హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈ వీడియో ఏంటంటే మీషో నుంచి ఒక పార్సల్ అనమాట. అన్ప్యాక్ చేద్దాం. ఒక ఫ్రాక్ ఇది. ఈ ప్రింట్ అయితే నాకు చాలా చాలా నచ్చింది. ఎప్పటి నుంచో తీసుకోవాలని చెప్పేసి ఇప్పుడు తీసుకున్నాను. ఇది మనకు ఒక ఫ్రాక్ వస్తుంది. పైన బాడీ పార్ట్ మొత్తం ఫ్లెక్సిబుల్ ఎలాస్టిక్తో ఉండడం వల్ల మనం ఇది ఫీడింగ్ పర్పస్ కూడా తీసుకోవచ్చు. ఈ ఫీడింగ్ వల్ల అసలు నచ్చిన ఏ డ్రెస్ అయినా తీసుకోలేకపోతాం కదా మనము. బట్ ఇది మాత్రం ఫ్లెక్సిబుల్గా ఉంది, మంచిగా ఉంది ఎలాస్టిక్. మనం ఫీడింగ్ కూడా యూజ్ చేయొచ్చు. ఫిట్ కూడా చాలా బాగుంది. ఓన్లీ 300 రూపీస్, ఓన్లీ 285 రూపీస్కి వచ్చిందనమాట మీషోలో. కావాలంటే కమెంట్ చేయండి, కోడ్ ఇస్తాను నేను కమెంట్ బాక్స్లో.